ได้น้องกวางนี่ไปเฮ็ดเวียกนำพี่น้องเอ้ย ให้บิลลี่ถามว่า ถามน้องเบิ่งดูว่าเขาสิมาบ่หั้นนะ มาเฮ็ดเวียกนำ แต่บิลลี่ก็สิลองถามน้องเบิ่ง แต่ว่าเบิ่งทรงน้องอะ จักลาวสิไปหรือบ่ไปแล้วพี่น้องเอ้ย น้องกวางกะ แต่ว่าเพิ่นก็ถามเบิ่งผ่านๆ ซื่อๆ นะ คันไปก็อันนั้น คันว่าบ่ไปแล้วก็อย่านะพี่น้องเนาะ เพิ่นก็บ่ได้ว่าแนวใดดอก แต่ว่าเพิ่นอยากให้บิลลี่ลองถามน้องเบิ่ง บิลลี่ก็สิไปถามน้องกวางเบิ่งว่าสิไปเฮ็ดงานบ่ อยากไปเฮ็ดงานทางไกลอะ ส่วนหลายให้บิลลี่เบิ่งทรงนะ ลาวคือสิย้านพี่น้องเอ้ยเนาะ ลาวบ่ค่อยกล้าไปดอก ส่วนหลายคันว่าเขาไปเป็นหมู่เป็นคู่ระดับสองสามคนขึ้นเมือแหละ เออ เขาไป แต่ถ้าไปคนหนึ่งอันนี้แหละ เขาบ่ค่อยอยากไปดอกพี่น้อง ส่วนหลายเขาอยากย้าน คือน้องกวางนี่ก็คันเฉพาะไปแต่ลาวเองนี่ คันไปเฮ็ดงานนี่พี่น้อง มันก็สิยากแน่ เพราะว่าลาวยังมีเมียเนาะ เมียก็กำลังสิคลอดลูก แต่คันสมมุติว่าลาวไปเทิงเมียลาวนำจั่งซี้นะ ลาวพัดสิได้ เมียลาวพัดสิได้ดูแลลูกอ่อน ดูแลลูกอ่อนพัดสิไปไสมาไสบ่ได้อีกเลยพี่น้องเนาะ เฮ็ดเวียกก็ยากอีกเด้นี่ คันแม่นว่าเอาเมียไปนำเนาะ ครับ สบายดี FC เบิดสู่ผู้สู่คนพี่น้องเนาะ มื้อนี้เนาะพี่น้องเนาะ บิลลี่ว่าสิพาน้องตุ้มไปหาหมอพี่น้องเนาะ หลังจากที่หลายคนก็ถามมาว่าเป็นหยังคือบ่พาน้องไปจักเทื่อ ไปกวดเป็นหยัง เพราะว่าฮอดกำหนดหมอต้องกวดแล้วน้องตุ้มเนี่ย แต่ว่าบ่เห็นพาลาวไปจักเทื่อพี่น้องเนาะ คือบิลลี่สิเว้าจั่งซี้พี่น้องเอ้ยเนาะ ทางน้องตุ้มนี่ฮะ ลาวบ่อยากไปพี่น้องเนาะ ก็บ่ฮู้ว่ามันเป็นนำเหตุผลหยัง เพราะว่าบิลลี่ก็ชวนลาวอยู่ว่าไปบ่ ไปบ่ ไปกวดเบิ่ง เพราะว่าฮอดกำหนดที่หมอเพิ่นนัดแล้วพี่น้องเอ้ยเนาะ เพราะว่าทางหมอเพิ่นนัดก็ตั้งแต่วันที่ 28 พุ้นติพี่น้องเอ้ย แต่วันที่ 28 เดี๋ยวนี้ก็วันที่เท่าไหร่แล้วนี่ ผ่านมาหลายมื้อแล้วพี่น้องเอ้ยเนาะ ทางน้องตุ้มเพิ่นก็แบบย้านๆ แน่ เกร็งๆ แน่ บ่อยากไปแน่จั่งซี้นะพี่น้องเอ้ยเนาะ แต่ว่าเดี๋ยวมื้อนี้บิลลี่ก็สิลองไปถามเบิ่งใหม่ เพราะว่าสาเหตุที่น้องบ่ไปนะ บิลลี่คิดว่าลาวน่าจะบ่มีเงินนี่ บิลลี่ว่า หนึ่งมานี่ลาวย้าน บิลลี่ว่าย้านแบบว่าย้านไปแล้วได้ซื้อนั่นซื้อนี่ ซื้อนั่นซื้อนี่แหละ จ่ายค่าอันนั้นจ่ายค่าอันนี้แหละ ลาวย้านลาวน่ะบ่มีเงินเลย ลาวน่ะบ่อยากไป ที่บิลลี่เว้านะเมื่อก่อนนี้ เพราะว่าบิลลี่ก็ถามน้องว่าไปบ่ ไปบ่ ว่าไปเบิ่งบ่ ว่าเบิดบ่หลายดอก ว่าคันว่าซั่นน่ะบิลลี่สิออกให้ คันว่าเบิดบ่หลาย บิลลี่ก็ว่าจั่งซั้น แล้วบัดนี้หั้นน้องก็แบบอยากไปแน่ บ่อยากไปแน่นะ เดี๋ยวมื้อนี้ก็เดี๋ยวสิลองถามลาวเบิ่งอีกพี่น้องเอ้ยเนาะ ว่าลาวสิไปบ่หรือแนวใดพี่น้องเอ้ยเนาะ เพราะว่าทางน้องตุ้มน่ะก็อยากให้ลาวกวดก็ดีคือกัน เพราะว่าลาวเป็นแม่หัวสาวก็ว่าแม่นเนาะ หากำลังสิเคยได้ลูกนี่ และสองมาหั้นลาวยังน้อยแฮง ทางผัวลาวก็บ่ได้ฮู้จักอีหยังเลยเด้ ทางผัวลาวเนาะ เท่าที่บิลลี่เบิ่งนี่ ผัวลาวนี่ก็ น้องกวางนี่ก็แบบเฮ็ดหยังก็บ่ค่อยเก่งปานใดพี่น้องเอ้ยเนาะ และสองมาลาวก็บ่ได้ฮู้เลยนะว่าเมียสิคลอดลูกนี่ต้องเกียมหยังแน่ ต้องเกียมเสื้อผ้าบ่ หรือว่าเกียมผ้าอ้อมบ่ หรือว่ามีอันนั้นอันนี้พี่น้องเอ้ยเนาะ หาพื้นหาหยังมาไว้บ่ เพื่อสิเป็นบ่อนอยู่บ่อนนอนหยังประมาณนี้นะพี่น้องเอ้ย แต่ทางบิลลี่เบิ่งน้องกวางแล้ว แล้วก็คือลาวก็สิแบบว่าบ่มีความรู้ปานใดพี่น้องเนาะ อันนี้บ่แม่นว่าบิลลี่เว้าให้น้องเนาะ คันผิดพลาดขอโทษหลายๆ ลาวแบบบ่ค่อยฮู้ แล้วก็มี FC ถามว่าเป็นหยังว่าพ่อไอ้น้องลาวล่ะคือบ่บอกลาวแน่ น้องกวางบอกลาวสอนนั่นสอนนี่ แต่ว่าคือว่าแบบปล่อยไปให้แบบนี้หั้นนะ แต่บิลลี่สิเว้าจั่งซี้พี่น้อง พ่อลาวน่ะ พ่อน้องกวางน่ะ แฮงกว่าน้องกวางอีก พ่อน้องกวางหั้น ลาวก็แฮงบ่ได้ฮู้หยังเลย เบิ่งบิลลี่เว้ากับลาว ลาวก็แบบอยู่แต่ในบ้านหั้นนะพี่น้องเอ้ยเนาะ เขาเจ้าบ่ค่อยได้ออกไปโลกข้างนอก หรือว่าออกไปเฮ็ดงานบ่อนอื่นบ่อนหยัง คันว่าได้ออกไปเฮ็ดงานอยู่บ่อนอื่นเนาะ คนในหมู่บ้านนั้น อย่างเช่นน้องกวาง หรือว่าคนเฮือนน้องกวางนี่ เขาเจ้าก็สิมีความรู้แน่น้อยหนึ่ง ฮู้ทางด้านนั้น ฮู้ทางด้านนี้ ฮู้หลายๆ อย่างหั้นนะพี่น้องเอ้ยเนาะ ถึงแม้นว่าบ่ได้เฮียนก็น่าจะฮู้น้อยหนึ่ง แต่ว่าทางเขาน่ะอยู่แต่บ้าน เขาบ่เคยออกไปทำงานทางอื่นเลยพี่น้องเอ้ย อยู่แต่หั้นแหละ ตื่นเช้ามานี่เด้อ ไผ ากันออกไปไฮ่ตอนเช้านี่ ตอนเช้าออกไปไฮ่ ตอนค่ำมากะพากันหาอันอยู่อันกิน แล้วก็กินข้าว แล้วก็นอน เบิดเท่านั้น แบบบ่ค่อยได้ไปไสเลยนะพี่น้องเอ้ยเนาะ และทางเอื้อยลาวนี่ก็ เอื้อยลาวมันก็ครอบไผครัวมันเนาะเนาะ เพราะว่าเห็น FC เพิ่นก็เว้าอยู่ว่า เป็นหยังว่าเขาเจ้าคือเฮ็ดตูบน้อยอยู่ ว่าเฮือนหลังใหญ่น่ะก็มี เป็นหยังคือบ่ไปอยู่ เฮือนหลังใหญ่น่ะ มันบ่แม่นเฮือนของน้องกวางนะพี่น้องเอ้ยเนาะ แล้วก็บ่แม่นเฮือนของน้องตุ้ม เท่าที่บิลลี่ถามน้องอะ เฮือนน่ะน่าจะเป็นเฮือนของพ่อลาว แต่ว่าไปถามพ่อลาว พ่อลาวเพิ่นว่าบ่แม่น ลาวว่า เป็นเฮือนของลูกสาว ลูกสาวกับลูกเขย อิหยังประมาณนี้แหละ ลาวเว้า แต่ว่าพ่อนั่นมาอยู่หั่นนำเขาซื่อๆ ลาวว่า แต่ว่าดินน่ะเป็นดินพ่อ ลาวว่า แต่กี้หั่นตั้งตูบอยู่ทางข้างแหละ บัดนี้น่าจะเมียลาวตายบ่หรืออิหยังนี่แหละ เห็นเขาเว้ากัน น่าจะเมียลาวตายแล้วต้องได้ม้าง ฮีตคองเขาเจ้าน่ะ คันว่ามีคนเสียชีวิตน่ะ เขาเจ้าต้องม้างได้เฮือน ที่บิลลี่เคยเห็น สมมุติว่าเอาตั้งเฮือนอยู่บ่อนนี้ปุ๊บ น้องกวางกับพ่อกับเอื้อยกับมันนี่เนาะ สมมุติว่ามีคนเสียชีวิตใส่เฮือนหลังนี้ปุ๊บนี่ เขาเจ้าต้องได้ม้างเลยเฮือนหลังนี้ ม้างเฮือนหลังนี้แล้วเขาเจ้าย้ายไปตั้งอีกบ่อนนี้ มันจะเป็นแบบนั้นพี่น้องเอ้ยเนาะ แล้วก็น้องกวางนี่ฮะ ลาวก็ถามว่าบิลลี่เห็นน้องกวางเป็นแนวใดเนาะ บิลลี่ก็มักนิสัยน้องกวางอยู่ ลาวก็เป็นคนตลกแน่พี่น้องเอ้ยเนาะ แล้วก็ด้วยความที่ว่าฮู้แน่ แล้วก็บ่ฮู้แน่ ถืกแน่บ่ถืกแน่ บิลลี่ก็มักหยอกเพิ่นไปนำพี่น้องเอ้ยเนาะ แต่ว่ามื้อนี้แหละไปจักมาแล้วบ่แต่ไฮ่นี่พี่น้องเอ้ยเนาะ เพราะว่ามื้อวานนี่ก็เบิ่งเด้อ ลาวออกไฮ่ คันลาวออกไฮ่ ลาวว่าอีกประมาณ 2 มื้อจั่งแล้ว 2 มื้อนี้แล้วนี่คือว่าแล้วหมดเลย ถือว่าบ่มีเวียกแล้วพี่น้องเอ้ยเนาะ คันแล้วหมดแล้วบ่มีเวียกแล้ว ถือว่าหมด เพราะว่าที่ลาวไปเนี่ย ไปไฮ่นี่ไปถางซื่อๆ เด้ บ่แม่นว่าไปปลูกข้าวเด้ ก็คือแบบว่า เขาเจ้าจะมีต้นไม้ฮกๆ พี่น้องเอ้ยเนาะ แล้วบัดนี้แหละมันแบบว่าคล้ายๆ ว่าเขาเจ้าอยากขอปลูกข้าวจั่งซี้นะ คันสมมุติว่าดินตัวนี้ยังบ่มีเจ้าของ เขาเจ้าก็ไปตัด คันว่ามีเจ้าของแล้วเขาก็ไปขอเฮ็ดถางจั่งซี้นะพี่น้อง ถางให้มันแปนเพื่อที่จะมาปลูกข้าว ปลูกข้าวก็ได้บ่ค่อยหลายนะพี่น้อง เท่าที่บิลลี่เห็น แต่ว่าเขาเจ้าก็เสียเวลาไปหลายเด้ เสียเวลาในการที่แบบว่าแบบปลูกข้าวใส่ไฮ่ แต่ว่าบางคนก็สิถามว่าเป็นหยังเขาเจ้าคือบ่พากันเฮ็ดนาเนาะ มันอยู่นั่นน่ะมันเฮ็ดนาบ่ได้ มันเป็นภูพี่น้องเอ้ย มันเป็นภูเขาชันๆ แล้วก็มันก็เป็นหินแบบกะลุกกะลักกะลุกกะลัก มันเฮ็ดได้แต่หยอดข้าวปลูกข้าว ถ้าเป็นดินแบบอยู่บ้านของบิลลี่นี่แถวนี้น่ะ มันเป็นดินเพียงเนี่ย เฮ็ดได้อยู่ไฮ่นา แต่ว่าคันแบบว่าอยู่โนนสูงคือแบบของเขาเจ้าน่ะเฮ็ดบ่ได้พี่น้องเอ้ยเนาะ แล้วก็ตอนนี้หั้นมีคนส่งมาถามบิลลี่พี่น้องเอ้ยเนาะ อยากได้น้องกวางนี่ไปเฮ็ดเวียกนำพี่น้องเอ้ย ให้บิลลี่ถามว่า ถามน้องเบิ่งดูว่าเขาสิมาบ่หั้นนะ มาเฮ็ดเวียกนำ แต่บิลลี่ก็สิลองถามน้องเบิ่ง แต่ว่าเบิ่งทรงน้องอะ จักลาวสิไปหรือบ่ไปแล้วพี่น้องเอ้ยเนาะ น้องกวางกะ แต่ว่าเพิ่นก็ถามเบิ่งผ่านๆ ซื่อๆ นะ คันไปกะอันนั้น คันว่าบ่ไปแล้วก็อย่านะพี่น้องเอ้ยเนาะ เพิ่นก็บ่ได้ว่าแนวใดดอก แต่ว่าเพิ่นอยากให้บิลลี่ลองถามน้องเบิ่ง บิลลี่ก็สิไปถามน้องกวางเบิ่งว่าสิไปเฮ็ดงานบ่ อยากไปเฮ็ดงานทางไกลอะ ส่วนหลายให้บิลลี่เบิ่งทรงน่ะ ลาวคือสิย้านพี่น้องเอ้ยเนาะ ลาวบ่ค่อยกล้าไปดอกส่วนหลาย ส่วนหลายคันว่าเขาไปเป็นหมู่เป็นคู่ระดับสองสามคนขึ้นเมือแหละ เขาไป แต่ถ้าไปคนหนึ่งอันนี้แหละ เขาบ่ค่อยอยากไปดอกพี่น้อง ส่วนหลายเขาอยากย้าน คือน้องกวางนี่ก็คันเฉพาะไปแต่ลาวเองนี่ คันไปเฮ็ดงานนี่พี่น้อง มันก็สิยากแน่ เพราะว่าลาวยังมีเมียเนาะ เมียก็กำลังสิคลอดลูก แต่คันสมมุติว่าลาวไปเทิงเมียลาวนำจั่งซี้นะ ลาวพัดสิได้ เมียลาวพัดสิได้ดูแลลูกอ่อน ดูแลลูกอ่อนพัดสิไปไสมาไสบ่ได้อีกเลยพี่น้องเนาะ เฮ็ดเวียกก็ยากอีกเด้นี่ คันแม่นว่าเอาเมียไปนำเนาะ คันสมมุติว่าทางอันเพิ่นผู้อยากให้ไปเฮ็ดเวียกนำ เพิ่นให้เอาไปนำเนาะ บัดนี้ทางน้องกวางก็สิบ่สะดวกในการเฮ็ดเวียกอีก คันว่าลาวบ่ไป คันว่าลาวบ่ไปเฮ็ดเวียก ลาวก็สิบ่มีเงินเด้พี่น้องเอ้ยเนาะ คันว่าลาวบ่ไปเฮ็ดเวียก ลาวก็สิบ่มีเงินมาซื้ออยู่ซื้อกินเนาะ อันนี้ก็ตัดสินใจยากคือกันพี่น้องเอ้ยเนาะ เดี๋ยวบิลลี่สิลองถามน้องเบิ่งว่าน้องสิว่าแนวใด อยากไปทำงานบ่ หรือว่าบ่อยากไปพี่น้องเอ้ยเนาะ คันอยากไปก็ คันว่าหอบลูกหอบอันเต้าไปนำได้กับเมียนะก็สิเป็นการดีอยู่พี่น้องเอ้ยเนาะ แต่ แต่ว่าคันเงินเดือนประมาณล้าน 2 ล้านนี่บ่กุ้มกินได้พี่น้องเอ้ยเนาะ คันเฮาไปเฮ็ดแล้วเฮาซื้อกินนี่นะ คันส่วนหลายงานแหละ คันไปเฮ็ดแล้วกินนำเขาเจ้า แบบว่ากินอยู่ในหั้นเลยแหละ พอได้เก็บล้านหนึ่ง 2 ล้านก็พอได้เก็บ แต่ถ้าว่าพี่น้องเอ้ยเนาะ เป็นคือบิลลี่เว้าแหละ โอ้ย ซื้อกินเองแหละบ่รอดแล้วพี่น้องเอ้ยเนาะ ผู้กินหลายแน่นอนหนึ่งก็ติดลบและแต่ละเดือน บิลลี่ก็สุดแต่อยากให้น้องกวางได้ดีพี่น้องเอ้ยเนาะ กับน้องตุ้ม เพราะว่าเห็นเด็กน้อยสองคนนี่แหละนะ ลาวก็ แต่ตอนนี้อะ บิลลี่เบิ่งลาวก็โอเคอยู่พี่น้องเอ้ยเนาะ ลาวก็เว้านัวหัวม่วนพี่น้องเอ้ย แต่บิลลี่ก็สอนได้ สอนเพราะว่าหยัง สอนส่ำที่บิลลี่สอนได้เนาะ เพราะว่าบ่อยากให้ลาวเป็นคือครอบครัวอื่น สมมุติว่ามีผู้ใหญ่ให้เครื่องให้ของอีหยังซี้นะ เพิ่นซื้อนั่นซื้อนี่ให้แหละ เขาเจ้ามาผิดกันมาเถียงกัน อันนี้ของเจ้า อันนี้ของข้อย อีหยังประมาณนี้นะพี่น้อง บิลลี่ ไอ้เรื่องนี้บิลลี่บอกแล้ว บอกน้องทั้งสองคนแล้ว แล้วบอกหลายเทื่อแล้วเนาะ แต่ว่าน้องก็โดย บ่มีปัญหาหยังดอกน้องว่า แต่ว่าคันคนอื่นนะบ่ฮู้ แต่ว่าสำหรับน้องนี่เพิ่นว่าเพิ่นบ่ผิดกัน เพิ่นรับปากบิลลี่เนาะพี่น้องเนาะ แต่ว่าบิลลี่ก็ คือตอนนี้หั่น บิลลี่หั่นอยากพาน้องไปกวดก่อน สำคัญสุดพี่น้องเอ้ยเนาะ แต่ว่าน้องหั่นจักสิอยากไปบ่อยากไปก็เดี๋ยวติดตามถ้าเบิ่งนี่แหละพี่น้องเอ้ยเนาะ บิลลี่ว่ากำลังสิขึ้นไปหาน้องเนาะ คันไปกวดแล้วก็อยากพาลาวไปหาพ่อหาแม่ เพราะว่ามีผู้ใหญ่ใจบุญเพิ่น ตอนนี้เพิ่นฝากเงินมาแล้วเพิ่นให้บิลลี่นะไปซื้ออันอยู่อันกินให้น้องเนาะ แล้วก็คันเป็นไปได้เดี๋ยวบิลลี่อยากพาน้องไปกวดเลยพี่น้องเนาะ ก็ติดตามถ้าเบิ่งนำกันนี่แหละพี่น้องเนาะ เป็นจั่งใดก็ถ้าเบิ่งคลิปต่อไปเด้อ เดี๋ยวบิลลี่สิขึ้นไปหาน้องเนาะ พี่น้องเอ้ย อยู่บ้านก็ฝนตกพายุเข้าอยู่พี่เนาะ ก็สำหรับคลิปต่อไปพุ้นแหละพี่น้องเนาะ เป็นจั่งใดก็ฝากกดไลค์กดแชร์และกดติดตามให้เด้อพี่น้อง สบายดี